ఈరోజు ఎక్కడికి వచ్చామో తెలుసా, డాగ్ వాష్. వింటర్ కదా, ఇంట్లో బయట గార్డెన్ పైప్స్లో హాట్ వాటర్ రావు. ఇక్కడైతే స్టేషన్ అనమాట, డాగ్ వాష్ స్టేషన్. ఇన్ని స్టెప్స్లో మనం వాష్ అయిపోయచ్చు డాగ్ని. $10 వేసుకుంటే చాలు, సెట్ అయిపోతుంది. ఇంకా చైన్ ఉంటుంది, కాలర్ కేసు కట్టేయడమే. వీళ్ళు కదలకుండా ఉంటారు, సో దానివల్ల మనం నీట్గా స్నానం చేయొచ్చు. ముందు మనం కాయిన్స్ డిపాజిట్ చేసి ఆ తర్వాత మోడ్ సెట్ చేసుకొని వాష్ స్టార్ట్ చేయడమే అనమాట. మామూలు వాష్, ఆ తర్వాత షాంపూ, ఆ తర్వాత కండిషనింగ్ షాంపూ, ఆ తర్వాత టిక్ అండ్ ఫ్లీ రిన్స్ ఒకటి ఉంటుంది. ఇదంతా అయిపోయినాక లాస్ట్లో బ్లో డ్రైయింగ్. లో ప్రెషర్, హై ప్రెషర్ రెండు వస్తాయి అనమాట. దాన్ని అయిపోయిన తర్వాత ఇప్పుడు పొట్టిదాన్ని. దీన్ని చాలా ఈజీగా అయిపోయింది, చిన్న బాడీ కదా, బాగా ఎంజాయ్ చేస్తుంది వాటర్. దీని తర్వాత ట్రీట్స్ ఇస్తాం కదా, అందుకని చెప్పి ఇద్దరు వాషింగ్ బాగా ఎంజాయ్ చేస్తారు. లాస్ట్లో డిస్ఇన్ఫెక్టెడ్ స్ప్రే చేయాలి మొత్తం, మన డాగ్స్ కానీ లేదా వేరే డాగ్స్ మనకి రాకుండా.